반갑습니다. 신정호 시장입니다. 오늘은 2015년식 BMW 310D 이 차량이 그 안산에서 유튜브 보시고 예약을 이제 하셨거든요. 예약하신 이유가 그 주행을 하시면서 그 가속을 하실 때 뒤쪽에서 뭐 철판 비슷한 소리가 막 크게 나시네요. 그래가지고 이제 그 또 이제 방지턱 넘을 때나 그 다음에 뒤에 사람이 탔을 때 그 차체 무게 때문에 소리가 더 커진다고 하시니까 그 소리가 또 어떤 소음인지 또 궁금하잖아요. 그래서 제가 시운전 할 테니까 소리를 또 어디서 나는지 제가 한번 찾아보고 또 작업을 어떻게 그 진행할지 그것도 설명해 드릴게요. 일단 먼저 시운전을 해보겠습니다. 지금 이제 시운전 코스를 가는 중인데 악셀을 세게 밟으면 그때 이쪽 부분 쪽에서 소리가 나거든요. 한번 들어보세요. 밟아볼게요. 들리셨죠? 뿌드드드드 뭐 가는 소리인데 요거는 진짜 아마 영상에도 있을 거예요. 이게 만약에 고질병인데 아마 이제 사이드 케이블 쪽 그쪽에서 그게 그 위에 고정하는 그게 부러져 가지고 그 메인 드라이브 샤프트 있잖아요. 그쪽에서 아마 다 가지고 따다다닥 치는 소리가 나는 것 같아요. 지금 소리가 비슷해요. 다시 한번 세게 한번 밟을 테니까 한번 소리 한번 들어보세요. 다 이거 소리 기억하시고. 자, 완전 고질병입니다. 자, 여기서 한번 제가 다시 밟아 보겠습니다. 뿌드드드 그런 소리 나시죠? 요거 제가 정비샵 가서 차량을 띄워서 그 케이블 한번 상태를 한번 볼게요. 아마 거기 확률이 거의 한 80% 정도 될 것 같아요. 자, 정비샵 가서 리프트 올려보겠습니다. 지금 제가 시운전 갔다 왔는데 그 이제 가속을 하실 때 그 뒤쪽이 아닌 가운데 쪽에서 막 타고 올라왔어요. 소리가. 그래가지고 제가 이 소리를 외우고 있어서 진짜 한 10대 중에 웬만한 소리를 제가 예를 들어서 10대 중에 한 6, 7대는 소리를 다 외우고 있어요. 차들이 오면 일단은 아까 제가 말씀드린 사이드 케이블 있죠? 거기 한번 보자고요. 보시면 여기 보이시죠? 이게 운전석 쪽 들어가는 케이블인데 이렇게 보시면 여기 지금 붙어 있잖아요. 지금 붙어 있죠. 이거 고정이 돼 있어요. 자, 저기 볼까요? 요놈 여기 지금 떨어져 있죠. 이게 지금 케이블이 붙어 있어야 되는데 이게 움직여요, 막. 그렇죠? 이게 가속할 때 힘 받으니까 케이블 여기 메인 드라이브 샤프트 있잖아요. 프로펠러 샤프트. 거기 닿아서 그 소리가 났던 거예요. 진짜 심한 차들은 케이블까지 끊어져서 오는 차들이 있어요. 그냥 무시하고 계속 타시는 분들은 나중에 되면 이 케이블도 바꿔야 되면 비용이 무지 많이 나오니까 이런 소리가 나시면 빨리 가까운 정비소나 그런 데 가셔가지고 빨리 점검 먼저 받아보시기 좋아요. 이거 나중에 케이블 끊어지면 케이블값 비쌉니다. 요거 제가 소음기 탈거하고 그 다음에 이제 메인 드라이브 샤프트 쳐가지고 그렇게 해서 한번 고정을 시켜보겠습니다. 지금 보시면 제가 하시 또 보여드리려고 지금 이제 소음기를 쳐친 상태에서 그 메인 드라이브 샤프트 있잖아요. 프로펠러 샤프트도 지금 풀어놨고 이렇게 보시면 아까 제가 말씀드린 거 여기 이쪽은 지금 붙어 있잖아요. 붙어 있고 이게 떨어졌죠. 이게 움직이면서 여기 지금 갈렸어요. 지금 그러니까 프로펠러 샤프트 있죠. 메인 드라이브 샤프트에 끌려 가지고 이게
악셀을 밟으니까 이게 움직이면서 여기에 이제 닿다가 보시면 돼요. 여기 그러니까 메인 드라이브 샤프트 여기에 막 끌리니까 이게 심하면 이 케이블이 나중에 끊어질 수 있기 때문에 초기에 소리가 나시면 빨리 작업을 진행하시는 게 좋아요. 근데 이 자체가 이 플라스틱이 이게 나오지 않기 때문에 요거는 제가 개조시켜 가지고 그렇게 더 쓸 수 있게 작업을 진행해 보겠습니다. 그리고 시운전 해볼게요. 지금 이제 조립을 다 하고서 아까 왔던 코스 있잖아요. 여기서 가속을 한번 해볼게요. 소리가 나는지. 일단 반지 더 넘기고 들어보세요. 갑니다. 좋아하죠? 소리 안 납니다. 이건 워낙 고집배니까 이렇게 작업하는 방법도 있으니까 무조건 부품을 교환하는 것보다 일단 최대한 돈이 안 들어가는 쪽으로 이렇게 작업을 진행했습니다. 가서 마무리 인사하겠습니다. 지금 제가 이제 조립을 다 하고서 시운전 갔다 왔더니 소리가 잡혔어요. 요거는 워낙 고집배니까 혹시나 이제 BMW 310D 2015년 차량 고객님들 있잖아요. 요거 주행을 하실 때 콘솔가스나 뒤쪽에서 소리가 나시면 악셀 밟을 때, 가속하실 때나 그 다음에 뒤에 누군가 타고 계셨을 때 차체가 무거우니까 아마 거기 더 달 수 있기 때문에 그렇게 끄르끄르 그런 소리 나시니까 요거 참고하시고 이렇게 작업을 진행하시면 돼요. 일단은 만약에 이제 정비사 분들 이제 모르시면 어떻게 제가 작업을 하는지 다 일일이 다 설명해 드리거든요. 전화 무지 오니까 저 안 아끼지도 않고 제가 알고 있는 기술은 다 알려드리니까 전화 주시면 제가 친절하게 설명해 드릴게요. 이렇게 해가지고 BMW 310D 2015년식 뒤쪽에서 가운데 쪽에서 막 끄르끄르 그런 소리 개조해가지고 그렇게 해서 살려드렸습니다. 운전하실 때 꼭 안전운전 잊지 마시고 구독과 좋아요 꼭 부탁드리고 다음 영상 또 뵙겠습니다. 감사합니다.